สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามแลงพี่น้อง ช่วงค่ำๆ เนาะ หากะเกือหมูแล้ว สาวลอย แม่รวย ออกไปงานแล้วกับอลิส สามคนเพิ่นแยกกัน บอยก็มาเกือหมู เพิ่นไปงานอันแจกพี่น้อง ส่งซองงานบุญเนาะ อยู่บ้านพุ้นละ ไกลๆ พุ้นนะ พองพุ้นละ จักยามใดสิมา บอยออกมานะ เกือหมูผู้เดียว มาเบิ่งเถียงหลังนี่พี่น้อง คือสิเงียบๆ แท้ วันเขาดาวน์นี่ ฮึ สิสิ้นปีใหม่แล้วเด้นี่ คือพากันเงียบๆ อยู่จ้อย สบายดี เจ้าเห็นกินยาข้าวกับหยังอะนะ ปิ้งปลาทู ปิ้งปลาทู ฉลองด้วยแซลมอนทะเลจืด บ่จัก จักยังกินข้าว ยังคือกินเอาไว้กัน กินข้าวปิ้งปลาทูสองไอ้น้อง โอ้ย ทำบุญกินแล้ว ยัง ยัง จะถ่ายกินหยัง ถ่ายกินปลากุ้งล็อบสเตอร์บ่ พ่อน้องเมยน่ะไปพุ้นแหละพี่น้อง ไปกินเลี้ยงอยู่นำมันหัวหน้างานเพิ่นพุ้นแหละ เพิ่นสิไปเฮ็ดงานนำเขาแหละ เขากินเลี้ยงกินหยังแล้วก็เขาชวนเราไปกินพุ้น วันเขาดาวน์ก็บ่ได้เขาดาวน์บ่เมย ถ้าฮอดเที่ยงคืนแล้วเคาะบ่วงเคาะกระโตกเด้อ ฮอดเที่ยงคืนนับถอยหลังปีใหม่นะ เที่ยงคืน เคาะบ่วงเคาะหยังแล้วป้องป้องป้องนี่ พากันกินข้าวพี่น้อง อันนี้ก็จะเป็นกุ้งพี่น้อง กุ้งขาว สามถุง บอยแบ่งสามเถียงเนาะ แบ่งให้แต่ละคนเนี่ยพี่น้อง ขึ้นไปซื้อมังเวน กุ้ง คนละโล อ่ะจอย แนวกินปิ้งข้าวดาวเจ้า เฮ็ดแล้ว กุ้ง ปานกันกินพี่น้อง เปื้อน เปื้อนนะ ไปเอาไปเปื้อน ให้แม่ตัวก้อยสูกินโลด สดแล้วก้อยแซ่บอีหลีหลาย ก้อย สด ฮ้านนี่นะสดอยู่ ก้อยมื้อเอาหั่น ฮ้านตัวเฮาไปซื้อหอยแครงนั่นละ หาหอยแครงใหญ่บ่มี เดี๋ยวพี่น้อง ข้าวแลงแต่ละครอบครัวก็เงียบๆ เนี่ย ไผก็ไปเวียกไผเวียกมันแล้วก็เงียบเนาะ เอ็มเซ็ม กินข้าวแล้วก็นอนไผนอนมันเลยเนาะ อีหลีได้ขับมาเลย ขับมาเลย มาเบิ่งเถียงหลังนี่พี่น้อง เถียงหลังนี่ก็เงียบคือกัน คนไปไสเบิดพี่น้องเอ้ย ก็เรียกว่าคนไปไสเบิด บ่ได้เขาดาวน์เขาดาวน์หยังบ่ ไม่จ้า เฒ่าแล้วไม่ห้าวไม่สุก สบายดี กุ้งแบ่งมาให้ เอ๊ะ ขอบ มีเอื้อยเราซื้อให้บอย บอยก็เลยแบ่งให้ญาติพี่น้องนำพี่น้อง กินนำกัน ขอบใจหลายๆ เด้อจ้า เฮงๆ รวยๆ ปีใหม่เด้อ ยอดวิวปังๆ นะ คนที่มาแจกกัน ไอ้ พากินข้าวกับหยัง สิปิ้งหมูมื้อนี้นะ ซื้อหมูกับเจ้า ทักๆ กะข้างหดเขาเบิ่ง บ่ได้ลอยไปเขาดาวน์ใช่แต่ว่า ไปไสบ่ได้ ออกแต่เฮือนยากเด้อปีนี้ ขอบใจเด้อ จ้า พุ้น เมทารุ่นอยู่พุ้นพี่น้อง ซักผ้าอยู่พุ้น พอตาสร้างไม่ใช่จ้ะ มาสร้างสงสัยเขาสวนนะจ๊ะพี่น้อง เงียบๆ มื้อนี้เนาะ แต่ว่าแถวในบ้านน่ะเสียงดังเพิ่มๆ เลย โอ้ เสียงในบ้านหรือเสียงเถียงซีมอนเด้อ เดี๋ยวสิเอาไปให้พ่อใหญ่เลินบัดนี้พี่น้อง แบ่งกันเบิดซุเถียง โอ้ย ค่ำมืดแล้วพี่น้องเอ้ย เผื่อเกือหมู เผื่อหยังแล้ว ว่าสิเมือบ่ค่ำ เพราะมืดจ้อย อยู่เด้เนาะ สองเฒ่า สองเฒ่าไปเฮ็ดหยัง ฮอดเฮือนพ่อเฒ่าเลินแล้วพี่น้อง เป็ดละ เป็ดหลายขนาดพี่น้อง โล 50 พันพุ้นเด้อ เป็ดซุมื้อนี้ เจริญ เฒ่า นี่ คนบ่อยู่ ค่ำมืดคือบ่มีคนอยู่บาดนี้ โอ้ พี่น้อง เอากุ้งมาให้เรา กุ้งสิเป็นมันขนาดนี้ เอาคนไปใสเบิด ไปเวียกใสน้อ งัวเขาคอกบ่ บ่มีคนอยู่พี่น้องเอ้ย เดี๋ยวสิโทรหาเราเบิ่ง เราบ่อยู่พี่น้อง จักเราไปไส พ่อเฒ่าเลิน ถ้ามาก็ไปนอนหนองผือพุ้น เดี๋ยวสิเอาเข้าตู้เย็นมาให้เรา ใส่ตู้ไว้เรา คนบ่อยู่พี่น้อง เดี๋ยวสิเมือก่อนบัดนี้ จักเราไปใส โอ้ยพี่น้อง ขับเข้ามาว่ารถเชิงเลงชงเลงอยู่ ลูกบิดแตก ขี่ซาเล้งออกมา ลูกบิดแตกซ้ำพี่น้องเอ้ย โอ้ บาดจีมาเซ็ต โหลกเหลกโหลกเหลกโหลดห้วย เป็นหยังมันลงมาส่องมึงว่าลูกบิดแตก อดขี่มา แตกอยู่หน้า ขี่มอดเครื่องทางมันเนาะ เรียบร้อยซ้ำพี่น้อง เกมอีกแล้ว มาฮอดเฮือนแล้วพี่น้อง แม่ฤทธิ์ไปงานบุญ เพิ่นหากมา มาหดทางกลางคืนบาดนี้ มันขี้ฝุ่นง่ายพี่น้อง บ่หดบ่ได้เนาะ พอเฮาหดตอนเช้านี่ บ่ายมาช่วงบ่าย 1 บ่าย 2 มันก็เริ่มแห้งแล้ว ดินมัน เบิ่งเนี่ย ในกล้องมันมีแต่ขี้ฝุ่น บ่ได้แม่นอีหยังเด้พี่น้อง เป็นฮอดแบบจาดๆ ในกล้อง ขี้ฝุ่น กลางคืนรถก็แล่นหลายช่วง เอ้า ไผเอ่ย โอ้ ผู้แฝดพี่น้อง เขามาเล่นพี่ โอ้ย ขี้ฝุ่นไงเงาะ จนบ่เห็นกล้อง ขี้ฝุ่นนะเฮ้ย มันลอยตามอากาศ สบายดีเด้อพี่น้อง คนหลายอยู่แป้นะ บ่ เขาจะเมือบ่ได้ มันค่ำ ฝุ่นหลาย ลงไปแล้วก็เบิ่นให้ ก็ปะอับอันนี้ โอ้ย รถอะเดิกดื่นก็แล่นเกี่ยวไว้เดี๋ยวนี้ ดื่นก็แล่น ลูกก็เป็นหวัด แบบว่าสิพากันนั่งชิวๆ ข้างเฮือน ปีใหม่ปีนี้ก็เงียบเนาะ ยากลูกพี่น้อง ปีใหม่ปีแล้วนี่ก็ บ่มีจัด บ่ บ่ได้จัด เพราะว่าได้ลูกได้ปีแล้วนี่ก็อยู่กำ ออกแล้ว อยู่กำ ออกก่อนจักมื้อ จะรออยู่จักมื้อ 10 มื้อเว้ย 12 มื้อเลยเนาะ คือว่า 12 มื้ออยู่กำ เขาว่าให้ฮอด 15 นี่ ปีแล้วบ่กี่จัดเกือบ เฮาบ่ได้กินปีใหม่หลายปีแล้วเด้อพี่น้อง สำหรับบ่ได้กินแบบอันนั้น มีแต่กินแบบว่า มีแต่กินแบบธรรมดาซุมแซว เออ คือเฮ็ดได้ไม่ดี เฮาบ่ได้เฮ็ดกินแบบฉลองนำบ่ 3-4 ปีเนาะเฮ้ย ตั้งแต่ปีก่อนๆ แล้วก็อยู่โรงพยาบาล เสียงเพลงแถวบ้านเฮาก็สิเงียบๆ ผู้ดังเทิงหัวบ้าน ปีนี้ลูกบ่ค่อยบ่สบายพี่น้อง เป็นหวัดแบบเป็นแฮงเลยแหละ เป็นจนแบบหายใจบ่ได้อะ นอนก็คือกะ คือกะ ขี้มูกไหลตลอด ขี้มูกเหนียวๆ เป็นหวัด นะพี่น้อง เหนียวๆ เลย มันตันดังอยู่ในขนาดเนาะ นอนตันดัง กดลืมสองเทื่อสามเทื่อ ปีใหม่ปีนี้กับผู้ใดกลับบ้านเนี่ยพี่น้องเนาะ ผู้ใดเมือกลับบ้าน เมือเล่น เมือเที่ยวหาพ่อแม่บ่เนาะ เอาไปหลิ้นไสอยู่ไสเนาะ เนาะ แม่น ผู้ใดไปเที่ยวทางใดแหน่พี่น้องเนาะ บรรยากาศเป็นจังใดพี่น้อง ร้อนหรือหนาว ผู้ใดไปเดินทางกลับบ้านก็เดินทางปลอดภัยเด้อพี่น้องเนาะ บ้านเฮาเย็นอากาศนะ บ่ลมปานใดแต่ว่าเย็น มึงเนี่ย ในกล้องบอยมีแต่ขี้ฝุ่นนะปิวทุกหม่อง ว่าสิชวนหามสูบไปไว้ในหั่นน่ะ เอาไปได้อยู่ ตูบมันหน้าบ้านนี้ ว่าสิเอาไปเนี่ย ฝังกกกล้วยทางข้างหน้านี่เลย ตูบมันหน้า ตูบหรือเตียง โอ้ หามไปบ่ได้ติ พอไปได้ นี่แหละพี่น้องเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ขอบใจ FC เบิดสู่ผู้สู่คนที่ติดตามและเป็นกำลังใจให้ตลอดมาเนาะพี่น้อง ผู้ใดกินปีใหม่ฉลองปีใหม่ก็ขอให้มีความสุขเด้อเนาะ อีกบ่กี่ชั่วโมง เอาแต่ยางมาต่อยเอาแต่หน้าบ้านเจ้าของนี่ พอ อีกบ่กี่ชั่วโมงก็สิเป็นปีใหม่แล้วเนาะ สิก้าวเข้าสู่ปี 2026 เนาะพี่น้อง เฮาก็เดินทางมาถือว่า หลายปีเติบเนาะ ไปแล้วพี่น้อง สบายดี สบายดี